কারণে। ঘুম থাকি উঠিয়াও সকালে তুমার লগে যদি না মাতি, তে সারাটা দিনটাও মাটি অই যায়, বুঝছো? আর ঘুমাইবার আগে তুমার লগে না মাতিয়া ঘুমাইলে ঘুমও তো লাগে না। হাছানি, অত বালা পাওনি আমারে তুমি, হি? আচ্ছা, ইলা আর কতদিন ফোনো মাততাম কওছাইন? একটা দিন তো আমরার লগে দেখাও করলায় না। দেখা করতায় তো, আমারও ইচ্ছা দেখা করতাম, চিন্তা করিও না। দেখা করাটা অতি তাড়াতাড়ি অইযিবো, একটু ধৈর্য ধরো। ধৈর্য ধরতাম? আমি বুঝলাম না, যতবারও তুমারে আমি কই আমার লগে দেখা করতায়, দেখা করতায়, খালি কও ধৈর্য ধরো, ধৈর্য আর কত ধরতাম? কিতা, তুমার কিতা কুনু সমস্যা নি আমার লগে দেখা করতে? আসলে কইতাম কিতা, তুমি আসলে মনোবিজ্ঞানী, বুঝছো নি? আসলে সমস্যা একটা আছে। আর দেখো, আমি তো তুমারে বালা পাই, আমি তুমারে ঠকাইতাম চাইরাম না। ঠকাইতে চাইরায় না? আমি আসলে তুমার মাতর আগাগোড়ি কুন্তা বুঝরাম না, দয়া করি তুমি আমারে ক্লিয়ারলি কও। সমস্যা অইলো কি, আমি বিয়াত। তবে চিন্তার কারণ নাই, বউ মরি গেছে। আর এর লাগি তুমারে আমি অউ কথাটা কইতাম চাইরাম না। যদি তুমি মনো কষ্ট পাও, আমারে ভুল বুঝো, এর লাগি কইরাম না। ও আচ্ছা, বউ মরি গেছইন নি? তে তো আর কুনু সমস্যা নাই, মরি গেলে তো আর তুমি সিঙ্গেল আছো। আচ্ছা, এক কাম করো, ফোনে আর কত মাততাম, আও আমরা দেখা করি, দেখা করি বই আমরা মাতি, এমনে সবটা ঠিক অইবো। ইয়া আল্লাহ, তুমি আসলে বিষয়টারে যে অত স্বাভাবিকভাবে নিবায়, আমি কল্পনা করতাম পারছি না। আমি অতদিন ধরি খালি চিন্তা কররাম, কিলা কইতাম, কিলা কইতাম। ইলা জানলে তো অনেক আগে কইলাম অনে। আচ্ছা, বুঝছি, বুঝছি, ঠিক আছে। না, ঠিক আছে, সমস্যা নাই। আচ্ছা, বাক্কা কত সময় ধরি তুমার কাম? কও না। কইছি তুমারে দিতায়। আল্লাহ, আচ্ছা, আমি শরমাইরাম, তুমি শরমাইবার কিতা এখানে? সামনে আইলে তো সামনের গান। অখন একটা দাও। আচ্ছা, ঠিক আছে, আমি আগে দিমু। পরে দিও কিন্তু তুমি। কিলা লাগছে? পরে। কিতা? কারে অত ফ্লাইং কিস দিরায়? ও সাদ্দাম। তে রাখি দে অখন। ফোনটা দাও। ফোনটা দাও আমি। দূর ফোন কিতা? আমার ফোন বন্ধ। কার লগে মাতত আছলায়? সাদ্দাম। দাও ফোনটা দাও। দেখি আমি কার লগে মাতত আছলায়, দাও ফোন। ওই যে ড্রাইভার কে গুনানি সাদ্দাম। ফোনটা দাও কইলাম। আশ্চর্য লাগে রে। তুমি বেয়াদবি করে না, জোটাইয়া। বেয়াদবি করে, আর তুমি কেন কিতা কররায়? তুমি কেন কিতা কররায়? লুচ্চামি কররায়? দূর। এখানে বইয়া লুচ্চামি করো দিলা। কার লগে ফোনো মাতত আছলায়? আমি দেখি না। কি? খবরদার কইলে ভালা অইতো না। সাদ্দাম, আমি দেখি না, সাদ্দামর লগে মাতত আছলায়। সাদ্দামর ফোন তো। এই নাম্বার কাটো কিতা লাগিয়া? আশ্চর্য। নাম্বার কাটো। আমি একটা জিনিস বুঝি না রে। তুই কিতা আমারে সন্দেহ করস নি? যে যার লগে মাতলেও, এই ফোন তো কার লগে মাতলা, কেনে ইতা কেনে, অত সন্দেহ কিতা লাগি? হ্যাঁ? সন্দেহ দেখলে এটা কিতা তুই? সন্দেহ করি কেনে? সন্দেহ করি তুমি না বেশি বালা। তুমার চরিত্র ফুলর মতো পবিত্র। ফুলর মতো পবিত্র যখন বুঝো, ইখান যখন বুঝরায়, তে সাতাইরায় কিতা লাগি আইয়া? যে কুনু সময় আইয়া মোবাইল দেও, তে কার লগে মাতি, হ্যাঁ? তুমি তো মাতো। তুমি কার লগে মাতো, ইখান তো খালি আমি জানি না। নাইলে তো আমি তো জানি যে তুমি অন্য কুনু ফুরিন্তর লগে মাতো। আমি অনেক দিন ধরি খালি সুযোগ তুকাইরাম তুমারে ধরতাম। আমি যে বেটা মানুষ কত লাই লাই মাতরাম, আর তুই যে বেটি মানুষ, তুমার মাইক দি লাগের মাতরে। ইতা তুমার লগে ভালা ব্যবহার কেমনে করতাম? তুই চিল্লাস কিতা লাগি? আস্তে মাত। আস্তে কিলাখান মাতমু? হে, তুমার শরম হায়া নাই? ওই যে তুমার আমি চুরি কররাম, শরম হায়া নাই? চুরি কররায় তো। আবার নাইলে ঘর তো এখানে তুমি বাইরে আইয়া ফোনে মাততায়। ও হুনো, আর কারে চুমা দিরায়, কারে? সাদ্দাম বে আল্লাহ। দূর বেইমানি মাত। দুরুঙ্গা বেইমান। দুরুঙ্গা বেইমান। শরম হায়া নাই। শিয়ান ফুড়ি ঘরো, আইজ বাদে কাইল ফুড়ি বিয়া দিতায়, তারপরে খাইছলত পাল্টাইতে পারলায় না। আমি কিতা বেখাইছলত নি? এই হুন, ধৈর্যর একটা সীমা আছে। বউত জ্ঞান জ্ঞানানি ফেনফেনানি করছত কিন্তু। বেশি যুদি মাতস তানি চুলো ধরিয়া নানি বিদায় করিলাইমু, জানোস? চিনোস নি? তুমি আমারে চুলো ধরিয়া বিদায় করতায় কিতা তুমার ঘর থাকি? এখন যে আমি আমার বাপর বাড়ি যাইমু, আর তো আইতাম না। আলহামদুলিল্লাহ। তবে ইবার যে যাইবায় নানি, আগে আগে তো আনতাম বেহায়ার লাখান। ইবার যে যাইবায়, আতেরা মিয়া আনতা নায়, জানি আর কেউ বুঝে যাইও। আনবায় কিলাখান? আর কুন বেটির প্রেমো নু মজি গেছো, আনবায় কিলাখান? আমারে আনতায় কিলাখান? এরে খবরদার কইলে, আহ! মারলে? তুমি আমারে মারো কুন বেখাইছলত বেটা, তুমি আমারে মারো কুন কারণে? জামাইর উপরে আত তুলো, তুমার আসলে আত তুলতাম না, কিতা করতাম, হ্যাঁ? শরম হায়া নাই, ঘরর মধ্যে বউ আছে, বাইচ্চা আছে, তারপরে গাছর তলায় কুন বেটির লগে ফোনো মাতো? যা, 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 কুনানোর। আচ্ছা, ই তারিখে তুই টের পাইবি। ইবার আমি আমার বাপর বাড়ি যাইমু না, আমার লগে লগে ইয়া যদি খালি যাস না নি, তোর টেঙ্গর নলা ভাঙমু। লুলা বানাইয়া রাখমু, লুলা। লুলা করি রাখি দিতাম আপনি। তোরে লুলা করি রাখমু। বেখাইছলত বেটা কুনানোর। ছি, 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 ছি। মরস না কিতার লাগি? উস্কাইয়া মর। হ্যালো। না, না, চিন্তা করার কিচ্ছু নাই। খাসি আমি কই তুমারে। ওই ঘরর কেউ না কেউ আইছো তো ধরছো, ঠিক আছে। আম্মা আইছিলা, বুঝছো নি? আইয়া কইরা না নি, কিতা সকালি সময় কেউরে না কইয়া বার অই গেলে? হ্যাঁ? কেনে কার লগে ফোনে মাতস? তোর কেউর লগে কুনু সম্পর্ক থাকে কইতে। মাইরে ক, তোর তো ভাবি নাই বে, মাইরে ক, সমস্যা কিতা? ও তা কি ঢং ঢাং করা। ওই, ওই সব সময় ও, আম্মার এক কথা অইলো কি বিয়া করিলা রে ফুত করিলা, আর কত অইলা থাকতো। বুঝছো নি? মার জানতো। ওই, ওই। না, না, একে চিন্তার তো কুনু কারণ নাই। ঠিক আছে। ইয়ে করো, ও দিলে আর একটা দিলে, আগে তো ভালা মতো দিছো না। আমি দিছি, তুমি তো দিলায় না। ওইটা আমি দিছি, তুমি তো দিলায় না। একটা দিলাও। অইছে, অইছে, পাইছি, পাইছি। চিন্তা করি না, হ্যাঁ? সমস্যা না। ও সাদ্দাম। আমি যাওয়ার লগে লগে সাদ্দামে ফোন দিলে। দূর যা, তোর, যা। আম্মা, ও আম্মা, বারোইন আপনে। ফুয়ারে লইয়া তো আপনে যে শান করইন, হে ফুয়ারে কুনু কিচ্ছু কইবার দিন না, জিজ্ঞাসা করইন আজকে কিতা করছে। কিতা করে? বারো, বারো। কিতা করছে গো মাই? ইয়া মাবুদ, সবে খালি আব্বা, আব্বা, আব্বার উপরে ঠাটা পড়ছে, বুঝছো নি? আম্মা নু কইছইন ঠাটা পড়লে মানুষের উপরে মানুষ মরি যায়, তুমি দেখি বাইচ্চা আছো। আমার ভিতরে ঠাটা পড়ছে। ও আম্মা, ভিতরে ঠাটা পড়ছে। ঠাটা পড়ি গেছে। এ বেশি মাতিস না, সাইন। মেজাজ গরম করে দিবি। কি এক সমস্যার মাঝে পড়ছি গো মাই, কও চাই। বারা গিয়া মাতরাম, সাদ্দামে ফোন দিছে, সাদ্দামে। বেইমানি মাত। আম্মা সব বেইমানি মাত। তাইন কইরা খালি কইন উঠিয়া, তাইন জিগারও যদি করি, কার লগে ফোনে মাতছইন, তাইন খালি কইন উঠিয়া সাদ্দামর লগে। কিন্তু গো আম্মা, লুকায় লুকায়, খুনায় খুনায়, তাইন কুন বেটির লগে ফোনে মাতইন? আমি তো আপনারে কই, আপনে তো খালি আমার কথা। রাখো বেটি, আমারে বুঝবার দেও, কও চাইন কিতা অইছে? সাদ্দামর লগে মাতরাম গো। ওই যে আলিশার মাজারর সাদ্দাম থাকে, তার লগে মাতরাম। তখন বেটি আছিলেন কিতা লাগি? বেটি কিতা কোন বেটির লগে মাতিলিছি, কোন বেটিরে আনিলিছি, এই অবস্থার মাঝে সংসার। হাছাও তো, মাতছো তো। বেইমানি মাত মাততে পারবা? না, গুনি। আচ্ছা গো মাই, আমি কুনতা বুঝতাম পারি না। তুমি আমার ফুয়ারে কিতা লাগি অত বেইজ্জত করো জাগায় জাগায়? হি? কাম কাজো যাইতে পারে না, তুমি পিছে পিছে গিয়া দেখো গি আমার ফুয়া কুনানো মাতে, কার লগে কিতা মাতে না মাতে, তুমি নাম্বার দেখো, ই কুন হালত লাগাইছো তুমি? কেনে আম্মা, আমি অত সন্দেহ করলে গো মাই সংসার তো করা যাইতো নায়। আম্মা, সংসার তো আমি করছি, এত বছর তো করিয়াও আইছি, মানুষরে খালি বুঝি, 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 আর পারিয়ার না আমার। আম্মা, ও ধৈর্য শক্তির তো একটা বাঁধ আছে, তাইন বাঁধ ভাঙিলাইছো। কি আমার চকুত তো আমার ফুয়ার কুনু দুষ পড়ে না, খালি তুমার কাছেউ দুষ। আম্মা, আপনে তো মা, মার চকুত নানি ফুয়ার দুষ কুনু সময় ধরা পড়তো না, তার লাগি আপনে দেখেন। দুষ করলে না ধরা পড়তো, দুষ করলে না ধরা পড়তো। মা কিতা অন্ধ নি? আর কথার লগে আলে কয় যাইমুগি, ওই যাইমুগি। এ, ফাল মারি আইছে। যাইমু তো, যাইমু তো, ইবার যে যাইমু, দেখমুনে আর যাওনি। কিতা লাগি যাইতাম? আর যাইতাম না, শেষ বউ। ওগো, আমি যাইতাম না, তুমি পাঠাইতে আমারে। ঠিক তো, আমি যাওয়ার লগে লগে কুত্তার লেঙ্গুর ফিটিত ফালাই কি সুন্দর দৌড় মারতা। মাই গো, অত যে আস্তে আস্তে দেখাইও না গো মাই। ই তো আমার ফুয়ারে আমি ফাটাই, তুমার লাগি ফাটাই না, ও আমার নাতিন গুতার লাগি ফাটাই। ওই সে তাই এখন বড় অই গেছে। অখন তুমি এবারে যাও কি? আর যাইতাম না। ওই, ওই, খেদাই দিতায় না নি, আমি গেলে তো তুমার সুবিধা অয়। সুবিধা অয় না নি, বেটিন্তর লগে ঘরো বইয়া ফোনে মাততে। কেনে গো মা, ই জ্বালা যন্ত্রণা না বাড়াইয়া সুন্দর করি সংসার করো না, আমি তো ইটাও বুঝতাম পারি না। আমি তো চাইরাম সুন্দর করি সংসার করতাম, তার শরম অবশ্যই সুন্দর করি নি। আইয়া তো গাছ কি গুলে মাথা, তুমার কোন বাপের লগে মাথা? আছে নি, ও শরম হয়ে আছে নি, দূর, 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 দূর। মুখ বন্ধ করো। আমার ই বয়সো ইতা জ্বালা যন্ত্রণা নেওয়ার সময় আছে নি গো মাই? আমি অখন নমাজ পড়তাম আর ভাত খাইতাম, ই কি হালত লাগাইলাইবে তুমরা? তাই ঘরো তাহলে গো মাই, কুন্তাও করতা পারতা নায়, বুঝছো? যেবার তাই যেতে চায় যাও, কুনু সমস্যা নাই আর। আমি ই সংসারো থাকতাম না, ইখান তো তুমি চাইরায়ও, কিন্তু ইবার মনো রাখিও, ইবার যুদি আমি ঘর থাকি বারইয়া যাই না, তাইলে তুমারে উচিত শিক্ষা দিয়া ছাড়মু। আম্মা, তুমি গেলে কিন্তু আমারে লগে করি লইয়া যাইও। মাই গো, মায় আর ফুরিয়ে দেখো কি জুটি বানছইন। তো তুমি তাইন গেলে কিতা আমরা ঠেকাত না কিতা, আমরা কিতা পানিত পড়ি গেছি নি? মাই গো, কিতা বেটা তেরা মিয়া, মাতস না কেনে? দাদি, আব্বা কিতা মাততা? আমি নিজে চোখে দেখছি, কালকে ছাদের উপরে এক ফুরির লগে আব্বায় ফোনো মাতছইন। ওই যে কেউরে কইতাম না। ছি, ছি, ছি। কার উপরে? কার লগে? এক ফুরির লগে। তো কি, আমি কিতা কইলাম তোরে? ও তো কইছো, ফুরিয়ে তো স্বীকার করলো। তুমি কইছো ফুরিরে যাতে আমারে কয় না। ছি, ছি। কইলে না কিতা? শরম হায়া নাই। এরে, খবরদার কইলাম, আমার ফুরিরে মারবা না। তুমার শরম আছে নি? ফুরিয়ে গিয়া দেখে তুমি কোন ফুরির লগে ফোনে মাতো। রফিকর লগে মাততে আসলাম। তোরা কইছ না রফিকর লগে? এ বেটা, এগু তো দেখা যায় না, এগু তো বটম ফোন। তে তুই তো খালি দেখছস। Loud speaker. এ মাইলে কিন্তু চাতাই, মার। দাদি, লাউড স্পিকার আসলো। Loud speaker. আমার মোবাইলো সমস্যা গো, পানি পড়ি গেছে। ও লাউডে মার। তোর ভিতর বলা। বেইজ্জত, তোমার দূর যা, দূর, দূর যা। দূর। অইছে গো মাই, বাদ দেও। কিতা বাদ দিলাইতাম আম্মা, হে? বাদ দিয়া দিয়াও তো আপনার ফুয়ার অউ অবস্থা। আম্মা, আপনার ফুয়ারে কইয়া দেউক্কা যে তাইন মোবাইল চালানি বাদ দিলাইতা। তাইন দরকারে আমার মোবাইল চালাইবা। যদি তাই দরকারে যদি ফোন দিতে অয়, তাইলে আমার মোবাইলটা ইউজ করবা, তারপরে তাইন মোবাইল চালাইতে পারতা না। আর যদি মোবাইল চালাইন, তাইলে আমি ই সংসারো থাকতাম না। ও সোনার মাই গো, ও তেরা মিয়া, হুনছস নি বেটা কিতা কইরা? ওরে বাপ রে বাপ, মামুর বাড়ি আবদার পাইছো, নায় নি? হে? তুই তাহলে না আর কিতা অইলো? যা, গেলে যা। গেলে যাইতাম কি, নায় নি? তো গেলাম, খালি দেখমুনে কুত্তা। যা, যা, যা। যাও, ও, ও, যাও, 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 যাও। এই। এই, তুই আমার ঘরে করে কিতা? আমি তোমার লগে যাইমু, আমি কেনে থাকতাম না। তুমি যেখানে আমি কেনে? বাপের কান্দাত থাকো। আমি বাপের কান্দাত তোমার বাপে তোমারে দুই দিন পরে বিয়া দিবা, দেখমুনে বালা জাগাত বিয়া দিতে পারেনি, ওটা আমি যাইমু। যা, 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 লই যা, যা, যা। ও বেটা, বেটি গেলে কি যাবে? আমার নাতিন কোন তারা একটা? তোমার নাতিনে কিতা কইছে? তুমি যেখানে, আমি সেখানে, দাঁড়াইয়া ভাষায় কর। শুদ্ধ ভাষায় কর, মারে বুঝাইয়া। তোমরা যে হালত লাগাইছো, আমার আর ইতা বালা লাগের না। বেটি কিবান গেল কি যাউক গিয়া। নাতিনে গু শিয়ান অইছে, দুই দিন বাদে বিয়া দেওয়া লাগবো। ইতা কিতা করবে সে? কিলা সামলাইবে? এমনু আইবো কইয়া, এমনু আইবো দেখিও। তুমি তা চিন্তা করিও না। আচ্ছা, আমার একটা জিনিস কছাইন, তুই কিতা হাছাউ কেউর লগে ফোনে মাতস নি? মাতস? বড় লোকর ফুড়ি গো। বেটি হাছাউ কইছে। বড় লোক আর ছোট লোক তাই তো জানে না, যে গুলোকে মাতে বড় লোকর ফুড়ি, বিরাট ধন সম্পত্তি আলা। ওই নি, সুন্দর নি? ও মাই, টেকা পয়সা আছে, এখনো তো দেখছি না। তুমি একটা ভরসা দিলে তো দেখা দিতে হইব, বুঝছো নি? বড় লোকর ফুড়ি, ও। সুন্দরও আছে। সুন্দর আছে, এখনো দেখছি না তো। বড় লোকর ফুড়ি সুন্দর থাকে বেটা। না, এরা টেকার তো অভাব নাই, এরা জিনিসপত্র বালা বালা মাখে, বালা বালা ফিন্দে, সুন্দর থাকে। ওর কিতা করা যায়? আগুয়াইছস কেমন? তুমি ভরসা দিলা কইনি? ইগু ঘরো তাহলে তুই গুয়াইতো না। ই বেটিরে লইয়া সংসার অইতো না রে বাবা। ই বেটির আসলে সংসারের কোনো খেয়ালও নাই। খেয়াল নাই গো মাই, খেয়াল নাই। আমি কইতাম চাইলাম কিতা? সংসারের প্রতি তার খেয়াল নাই, মনোযোগ নাই, বুঝছো না নি? ও মাই, আচ্ছা কিতা খাইবা? কিছু খাইতা নি? জানে সানি বালা বুরা কিছু? ও বেটা, খাওয়ার চিন্তা বাদ দে অখন। কোনো বড় লোকর ফুড়ির মাত মাত। তোর কাছে কিতা জানিয়া হুনিয়া বিয়া বইবো নি? তুই কইছস নি তুই যে বিয়াতি? ওই আমি কইছি আমি বিয়াতি। দূর ও বেটা, অত ফেস লাগাই দিছস। বিয়াতি কেন কইলে কিতার লাগি? বিয়াতি জামাইর কাছে কোনো বেটি বিয়া বয় নি? ও আল্লাহ মাবুদ, কইছি তো বউ মরি গেছে। বউ মরি গেছে? ও। অনু বউ গেল বারইয়া। ইয়া আল্লাহ, ই তো আমরার গেছে বারইয়া গেছে। তাই গেছে তো মৃত্যু। ও যে ফুড়ির লগে তুই মাতস, ও ফুড়িরে কইছস নি বউ মরি গেছে? বউ মরি গেছে, ও। তো বউ মরি গেছে, বাচ্চাও মরি গেছে তো। ও হুনো চাই। বউ মরছে, বাচ্চা তো মরছে না, ইখান জিগাইবো না নি তো বাচ্চা কই তোমার? আল্লাহ মাবুদ, বিয়ার পরে বউ মরি গেছে। বিয়ার পরে বউ মরি গেছে, তার মানে বাচ্চাও নাই। না। রাজি অইছে নি তে? রাজি তো করমু গো। ভরসা তো তুমি তো। ভরসা কিবান আমি দিলাম, আমার ফুয়ার ভবিষ্যতর লাগি আমি যেছা কিবার করলাম, মানষর লগে দুখান বেইমানিও মাতলাম, তে কিতা অইলো? তোর লাভ কিতা? আল্লাহ মাবুদ, আমার লাভ কিতা এখনো তুমি জানি। এই এক বাপরে এক ফুড়ি। এই সব তাইলে বিয়া যে করবো, এই সম্পত্তির মালিক তো তাই অইবো। আমি জামাই অইবো। ঠিক কইছস, ও ফুত। আয়, ভাত খাইলাই, খাইয়া খাইয়া গফ মাতি পরে আমার লগে মাতিয়া দিছে। মাতি। আর কি বলো? এই রাইতে মাতি। আইজকে বাড়ি আছে এবার দিয়া। খাইতাম না আইজকে। আম্মা, আমার লইয়া যাও। না। পড়ি। তুই কোনো কাজ থেকে বুঝা ভাই, বদলাই। আসসালামু আলাইকুম, ভাই। ওয়ালাইকুম আসসালাম। কিতা? তুই দেখি অত সকাল? কিতা বেটি? তুই যে আইলে অখন, দামান লগে কিতা আবার তুই লাগি গেছত তুই? ও না, না, আম্মার আব্বা যে দরবার করইন, তার দরবার আমার কাছে আমার ভালা লাগে না। এ মাতিস না, খালি আমার দোষ দিস কিতার লাগি? তাইর বাপ আস্তা একটা অমানুষ আব্বা, মানুষ আত্মারও না। ই অমানুষর ঘর সংসার করা যায় না। আচ্ছা, ওই যে কই রে গো মাই, বুঝছো নি, মানুষ আত্মার নাই, বেটা অমানুষ। অখন তুই অমানুষ আর মানুষ আত্মার না কইলে তোর খাটবো নি? খাটবো নি কেন? নাতিন আমার শিয়ান, দুই দিন বাদে বিয়া দিতে হয়। অখন তুমি ইতা করলে খাট। ইখান খালি আমি চিন্তা করতাম নি আব্বা? তাইন বাপ, তাইন তো চিন্তা করতা। ফুড়ি শিয়ান অইছে, আইজ বাদে কাইল ফুড়িরে বিয়া দিতা। ওই। ইখান চিন্তা করতা না, খালি ধান্দা চান্দা করবা, আমার লগে বাটপারি বেইমানি করবা। আচ্ছা, ও ভাই, হুনতে গো। লাগার সময় তুমরা লাগলায় না। অখন কিতা লাগি তুইও লাগি যাস, আর বেটাও লাগি যায়, আমি কুনতা বুঝি না। আব্বা, তুমার দামান নানি প্রেমো মজিছইন। বুড়া বয়সো ভীমরতিয়ে ধরছে। ই কিতা কস তুই? তোর একটা অভ্যাস গেল গা, বুঝছো নি? খালি বেটারে সন্দেহ করস। ই কেনে গো মাই? না, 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 আব্বা নানি একটা বেটির লগে লুকাই লুকাই সবসময় ফোনো মাতইন। হ্যাঁ? লুকাই লুকাই ফোনো? ওই ফোনে মাতইন। আমি দেখতে দেখতে আমার অসহ্য আইছে। আজকে তানরে আতে নাতে ধরছি, তারপরেও আমার লগে বেইমানি মাতইন, কইন সাদ্দাম না কেগুর লগে বালা ফোনে মাততা আছলা। মাতলে বেটায় মাততা পারবো, সাদ্দামর লগে। আব্বা, আমি যদি কইলাম সাদ্দামর লগে ফোনে মাততা আছলা না, তাইন আর কোন বেটির লগে মাততা আছলা? কি লেলায় লেলায় ফোনে মাতরা? আমি কিতা চিনি না নি? আমার জামাই আমি বালা করি চিনি। বেটিও গেলে কিন্তু। ওই। আচ্ছা, ইটা তো হরিরে হুনাইছো তুই জানো? হুনাইছি। তো বিয়াই না। তাইন তানর ফুয়ার দোষ দেখতা না নি? হ্যাঁ। তাইন না দেখিয়া তানর ফুয়ার লগে তাইন আরো তাল দেইন। ও, হুনো, কারণ আমার ফুয়া কিতা করছে না করছে, তুমি কিতা দেখতে কিতা দেখছো, তাইন আর উল্টা পাল্টা মাতইন আব্বা। আচ্ছা। মানে আমি বেশি মাতি। তোর মাইগা যেতা কয় তা হাছা নি? হাছা কইরা, আম্মা নিজের চোখে দেখছইন আব্বা কার লগে মাতইন। না, না, না। ইলাখান অইলে তো কেমনে অইবো? আইছত গো মাই, তুই থাক। থাকতাম তো কইরায় আব্বা, কিন্তু কুত্তার লেঙ্গুর ফিটিত ফালাইয়া যখন তুমার দামান আমার খরো খরো অইয়া আইবা, তখন খালি কইও না, "যাগি গো মাই, বউত অইছে।" আমি কিন্তু আব্বা যাইতাম না, ইবার শেষ কথা। ও আম্মা, আব্বা তো কইছইন আমরারে নিবার লাগি আইতা না। তোর বাপর জবানর কুনু ঠিক আছে নি, এমনেও আইবা, কুত্তার লেঙ্গুর ফিটিত ফালাইয়া এমনেও আইবা। আচ্ছা, আর গো মাই, ই মাত বাদ দে। বেটা আউকা, আইলে আমি একটু বুঝাই দিমু। কিতা বুঝাইতায়? ও বুঝাইয়া যে আবার দিলাইতায় আমারে। বেটারে টাইট দিমু বেটি, টাইট দিলেও তো অইবো। আমি যাইতাম না। আচ্ছা, যাইস না, অখন তুই ঘরো যা। ঘরো যা। এ আয়। যা। কিতা যে কইতায়, মাইনষর মোবাইল অইলো গি একবারে নষ্টর মূল, হ্যাঁ? কুনানর বেটি আর কুনানর বেটা। একে অইন্যর লগে মাতিয়া তুমার কি সুন্দর রিলেকশন নি না কিতা যেন কয়, ওটা বুলে নয়। হায় রে হায়, বুড়া অইগেলো আমার দামান। ইয়া আল্লাহ, অতদিন থাকি আমি তুমার লগে ফোনো মাতরাম নি? অয়। আমি যে তুমার লগে ফোনো মাতিছি না নি, তুমার কণ্ঠে বুঝা গেছে তুমার কিছু বয়স্ক, মানে 30-র ভিতরে থাকবায়। এখন তো তুমি দেখি 40 প্লাস, 40 প্লাস অই গেছো। আচ্ছা, ইতা বাদ দেও। তুমার কিতা কুনু কাণ্ড জ্ঞান নাই? তুমিও পয়লা তুমার গার্লফ্রেন্ডর লগে দেখা করাত আইছো, একটু ফিটফাট অইয়া তো আইতে পারতা, একটা প্যান্ট ফিন্দি আইতে পারতা না। তুমি কিতা ফিন্দি আইছো? লুঙ্গি ফিন্দি আইছো। ইটা মানা যায়? হি? আসলে কিতা কইতাম দেখো, আমি কিন্তু সাধারণ সহজ সরল একজন মানুষ। ইচ্ছা করলে ফালটুন মানে প্যান্ট লাগাইতাম পারি, আরো চকচকে শার্টও ফিনতাম পারি, স্কিন টাইট প্যান্টও ফিনলে আরো 5-6 বছর বয়সও কমি গেল অনে। আসলে আমি তুমার লগে কুনু প্রতারণা করতাম চাইরাম না, লাইফটা কাটাইতাম চাইরাম, বাকি জিন্দেগি তুমার লগে মিলমিশে সংসার করতাম চাইরাম। তুমার অউ জিনিসটা আমার বেশি ভালা লাগছে। চাইলে তুমি পারতায় ফিটফাট অইয়া আইতায়, বাট আইছো না। যেটা বাস্তব, যেটা রিয়েল, ওটা তুমি গিয়া আমারে দেখাইছো। আচ্ছা, তুমার কিতা অর্থনৈতিক অবস্থা বেশি খারাপ নি? না, মানে, কুনু রকম চলে, তবে কেউর কাছে আত পাতা লাগে না আর কি। আচ্ছা, অউ পয়লা তুমার লগে আমার দেখা অইলো, তুমি এখন পর্যন্ত কইলায় না, আমারে তুমার কাছে কিলা লাগে? না, ভালা লাগছে, কারণ আমি তো তুমারে মন থাকি ভালা পাইছি, আমার ঠিক ভালাও লাগছে, কিন্তু আমি চিন্তা কররাম কিলা লাগের বলতে, আমি তুমারে মন থাকি ভালা পাইছি, তুমারে বাদ লাগলেও আমার ভালা লাগবো, বুঝছো নি? ঠিক। কিন্তু আমি তো একটা চিন্তা কররাম। কিতা? আমার আব্বায় তুমারে পছন্দ করবা নি, মানে লাইক করবা নি, বা তাইন মানিয়া নিবা নি তুমারে, অখান চিন্তা কররাম। ইখান চিন্তা করার কিতা? যেহেতু তুমার ভালা লাগছে, ইগু তো তুমার আব্বারে তুমি মানাইবায়। বুঝছি তো, তার বাদেও তো কইবা না নি। আর একটা কথা, যদি দেখো যে না, আমার পছন্দ লাগছে না বা আব্বারে মানাইতে পারে না, ডাইরেক্ট তুমি আমারে কই দিবায়। আমি কিন্তু কেউর লগে জীবনে প্রতারণা করছি না, করিও না, আর আমার ভিতরে কিন্তু লোভ নাই। তুমার অউ জিনিসটা আমার খুব ভালা লাগে। আর সপ্তাহর পরে যদি তুমি না করো, হয়তো আমার বুকর কষ্ট বুকুত লইয়া আমি যাইমুগি, হয়তো তুমি আমারে ভুলি যিতা পারবায়, কিন্তু আমি তুমারে ভুলতাম পারতাম না। ও তুমি কিতা কইলা? তুমি যেলা আমারে ভালা পাইছো, আমি তো তুমারে ভালা পাইছি না নি। তে আমি তুমারে কিলা ভুলি যিমু? আমার কষ্ট লাগতো না? আমি তো কইছি, আমি সব ওকে, আমার ভালা লাগছে, আমার পছন্দ অইছে, তুমার সবতা আমার ভালা লাগছে। সবচেয়ে ভালা লাগছে তুমার বিহেভিয়ার। কিন্তু আর কি অউ আব্বার লইয়া একটা টেনশন কররাম। আচ্ছা যাই হোক, ম্যানেজ অইবো নে, টেনশন করিও না। তো ওটা হইব। আচ্ছা, আর একটা কথা, তুমি যে আমারে কইলায় তুমার বউ মারা গেছইন, আচ্ছা, তাইন কতদিন আগে মারা গেছইন? ও আর একটা কথা মনো করাইয়া। আচ্ছা, ঠিক আছে, যেনতাই যখন চাইছো, তাইন ইন্তেকাল অইছইন প্রায় 12-13 বছর অইবো। 12 বছর আগে তুমার বউ মারা গেছইন, এর ভিতরে তুমি বিয়া শাদী করছো না বা কারো লগে কুনু সম্পর্কও করছো না? কারণ তাইন আমারে খুব ভালা পাইতা, আমিও তানরে খুব ভালা পাইতাম। এর ভিতরে অনেকেউ চেষ্টা করছইন আমার মন গলাইতা, অনেক ধরনর মাত মাতিছইন যে নয়া করি আবার সংসার করতাম। আমার মায়ে আমারে খুব জোর করছইন, কিন্তু কেউ আমার মনটা গলাইতা পারছো না, একমাত্র তুমি আমার মনটারে গলাইলায়। আচ্ছা, যাই হোক, এখন আর কষ্টর মাত মনো না করাটাও ভালা। তবে হুনো, একটা জিনিস তোমারে আমার কই, তোমারে আমি কই, তোমার সবটা যেহেতু আমি জানছি, তো আমার বিষয় তো তোমার জানার দরকার। যেহেতু আমরা সবটা মাত আগ বাড়াই লইছি, তো তুমি একটা কথা জানিয়া রাখো, আমার একটা সমস্যা আছে। যেহেতু আমরা সামনের দিকে আগাইতাম, তুমি আমার সমস্যাটা আগে হুনো। যদি তোমার বুঝে পড়ে, তে তুমি আমার লগে সম্পর্ক রাখবায়, নাইলে তো কিছু করার নাই। তোমার সমস্যা আছে? তোমার সমস্যা কিতা? সমস্যা অইলো, আমার বিয়া অয়, অইলে সংসার অয় না। মানে কিতা? বিয়া অয়, সংসার অয় না? এর মানে তোমার এর আগে আরো বিয়া অইছে? অয়, একটা না, দুইটা না, তিনটা বিয়া অইছে। ও, তিনটা বিয়া অইছে? ইয়া পাকিস্তান, তোমারে দেখলে তো বুঝাই বুঝায় না তোমার বিয়া অইছে কই, তিনটা বিয়া অইছে। বাচ্চা আছে নি? বা কোন দোষর কারণে তোমারে তারা ছাড়িছে? আল্লাহ, তোমারে একটু আগে কইলাম নু, বিয়া অয় অইলে সংসার অয় না, বিয়ার দিনও তালাক অই যায়, তে আর বাচ্চা কই থাকি আইতো? ও, আচ্ছা, বুঝছি, খালি আখ তো, আর বাসর উসরি তো অয় না, অয় নি? আল্লাহ, বাসর কই থাকি আইতো? কইলাম না বিয়ার দিন তালাক অই যায়। ওহো, বিয়ার দিন তালাক অই যায়। মানে, কিতা কারণে? ইখান তো আমরা নিজেও জানি না, হয়তো আমার কপালও ওলা। দেখা যায় কোনো না কোনো কারণে তালাক অই যায়, হয় আমরার তরফ থাকি না করি দেই, নাইলে তারার তরফ থাকি না করি দেই। হ, দেখছো নি? ইটা আল্লাহর একটা হুকুম। অউ যে আল্লাহর হুকুম, তোমার লগে আমার বিয়া অইতো, আমার লগে তোমার বাসর অইতো, এর লাগি আল্লায় মিলাইয়া দিছইন তোমারে। আর নাইলে তোমার বাপর টেকা পয়সার কোনো অভাব আছে নি? কও চাইন। তে এখন তোমার সিদ্ধান্ত কিতা? তুমি তো হুনলায় সবটা। আশ্চর্য, ইখানো আমার আর সিদ্ধান্ত কিতা? তোমার তিন বিয়া অইছে, তিন বিয়া অওয়ার পরে যদি তিনটা বাচ্চাও থাকতো, এরপরে আমি তোমারে বিয়া করলাম অনে। তে আমি আব্বার লগে মাততাম নি? আল্লাহ মাবুদ, আব্বার লগে মাততায় নি কিতা, তুমি এখন ফাইনাল করো, কোনো সমস্যা নাই। তুমি ওরে তো ভালা পাও না। খালি আমি ভালা পাই নি, তুমি ভালা পাও না? পাই তো, ভালা না পাইলে আমি না আইলাম না। আহ, দুইটা বাচ্চা দেখাই। আমরারও ওলা বাচ্চা অইবো। তবে তোমার লাখান সুন্দর অইবো, আমার লাখান কালো অইতো না। তোমার লাখান কালা কে কইছে? এ বেটি, তুই কই রওয়ানা গো? কোনো কোনো জায়গায় না বাবা, তো বাড়িত যাইয়ার। ও মাই গো মাই, মাই গো মাই, তোরে আমি কইছি বুলে তুই গো মাইলে চুরিটা। তুই যেতার মাঝে আত দিয়া চুরিত লাগে। তুই বাড়ি তনে বারনি দরকার থাকে। বাড়ি তনে বারইস না। মা একজন মরিয়া নাই। মা একজন মরিয়ার আমার মাথার উপরে থইয়া গেছইন গি বুঝা। তুমি কিতা কইলা? আমি তোমার বুঝা অই গেছি এখন, নায় নি? কিতা কইতাম তোর? কিতা কইতাম তা তোর? তুই মনে করছস যে নে আমার মাই দুনিয়াত নাই। মা দুনিয়াত নাই, বাপে তো আমারে কুন্তা কইতা নায়। বাপে কুন্তা কইতা নায়, যেতা মনে কয় ওতা নারিং বিরিং করি। জি না মাইজি, বাপ যদি চলি যায় না, তে তো বুঝরা। কিতা করমু গো মাই? বাঘে আর ঘাসে এখানো, বাঘে আর হরিণে এখানো ঘাস খাইবা। যদি বাপর রাগ উঠি যায়, বুঝছো নি? কই যাইতায়? যেতা কওয়ার আমার বাড়িত আইয়া কইও, আমার যে পেটো ভুক লাগছে, আমি এখন বাড়িত যাইতাম। পেটো ভুক লাগছে? ও পেটো ভুকটা কোন জাগাত লাগাইয়া আইলায়? কুনানো গেছলায়? ও তো আব্বা, যার লগে ফোনো মাতি, তার লগে দেখা করাত গেছলাম। কিতা কইলে? যার লগে ফোনো মাতি, তার লগে দেখা করাত গেছলাম বা। ও বিয়াতা বেটা, ও যে বিয়াতা বউ মরা, সুইতা ওগুর লগে দেখা করাত। তোরে নু কইলাম, ইগু সুইতা। যে বেটায় বউ, বউ যে বেটার মরি গেছে, ই বেটা সুইতা নায় তে কিতা? বেটার দোষ কিতা, বউ মরি গেছে। আব্বা, অত বড় গলায় মাতিও না বা, তোমার ফুরিরও তো দোষ আছে। আমার বিয়া কয়খান অইছে? আমার তিনখান বিয়া অইছিল, সংসার অয় না, সংসার টিকে না। ও তো, অনো তো দুর্বল, অনো তো আমি দুর্বল। তে ইনো যদিও দুর্বল অইয়া থাকি, অর্থ সম্পদে দিতে বেটি দুর্বল। আল্লায় আমার ধন দৌলত কম দিছে, আমার একমাত্র ফুরি অইলে। অর্থ সম্পদ দি কিতা আমার সংসারে করাই লিছো নি আব্বা? আইজ অতদিন থাকি তো আমি ঘরো বন্ন, বিয়া শাদি তো দিতে পাররায় না আমার আব্বা। ও মাই গো মাই, তুমি জাগাত থাকি, তোমারে আমি যেলা নির্দেশ দেই, নির্দেশ অনুযায়ী চলিও। আমি তো জাগাত আছি আব্বা, না কুনুখানো গেছি গি উড়াল দিয়া। লন্ডনি, American, France, Kuwait, কাতার, উগান্ডা, সব জাতর দামান আইয়া লাইন ধরবা। বুঝছো নি? বাপর সম্পত্তি আছে, দামান লইয়া চিন্তা করতা। তুমি খালি ই আগানে বাগানে চক্কর দিও না। আমি আগানে বাগানে চক্কর দিরাম না রে বাবা, ইতা কি জাতর মাত? এই যে সুইটা, এই সুইটা ইগুর লগে তোমার টোটাল দেখা সাক্ষাৎ করা, টেলিফোন করার বন্ধ। আমি পারতাম না আব্বা, আমি তার লগে মাততাম। দেখরায়নি, দেখরায়নি ফুরির যে সাহস বাড়ছে। বাপর কথার উপরে উঠিয়া কয় পারতো নায়। মনে কর গো ফুরি নানি, এমন থাবা মারতাম নানি, আর দাঁত নানি সকলটি ফালাই দে। ফালাই দেও আব্বা, আর নায় পারলে বিষ খাওয়াইয়া আমারে মারিলাও, এরপরেও আমি তার লগে মাতমু। দেখরায় নি বা? দেখরায় নি বা, ই তো দেখরাম বিপদ সীমার উপরে অবস্থান করের বা। এ বেটি, আমি যা কররাম গো মাই, যা মাতরাম, সব তোর বালার লাগি রে গো মাই কররাম। আব্বা, সব তো তুমি আমার বালার লাগি কররায় বুঝছি, বাট বালা তো অইছে না, অর না, অর নি বালা? তুমি আমারে কও চাইন, কিতা না করলায় আমার লাগি? লন্ডনি দামান্দর গেছে আমার বিয়া দিলায়, ব্যাংকারর গেছে বিয়া দিলায়, আর জন কে কিতার চাকরি করইন প্রাইভেট কোম্পানির, কিতা না করলায় আমার লাগি? কিতা অইলো লাস্টে? বিয়া করইন করিও আমার ডিভোর্স করলেন, আমার তালাক দিলেন, আমার সংসার অয়নি, কোনোভাবে সংসার অইছে না। এখন আমার কথাটা তুমি বুঝো। আমার কথা বুঝ। বিয়া, শাদি, সংসার, ইতা ভাগ্যর ব্যাপার, ইতা ভাগ্য লাগে, বুঝাইতাম পারি। বুঝছি তো, এখন আমার কথাটা তুমি বুঝো। অতদিন তো তুমি চেষ্টা করছো, কোনো লাভ অইছে না, কোনো দিক লাগাইতে পারছো না আমারে। এখন আমার লাখান আমারে একবার চেষ্টা করবার দেও, একটা সুযোগ তুমি আমারে দেও আব্বা। কিতা তুমি চেষ্টা করতে? অউ তান গেছে আমি বিয়া বইমু, তাইন আমার বিয়া করবা। আচ্ছা। তুমি মানিলিবায় শেষ, আর কোনো সুযোগ দেওয়া দরকার না। আশা তারা জানে নি? তারা জানে নি তোমার এই হিস্টোরি, আমার ইতিহাস, হিস্টোরি সবতা আমি তানরে কইছি, সবতা ভাঙ্গিয়া। তাইন কইছইন, "ঠিক আছে, আমার কোনো সমস্যা নাই।" আব্বা, তাইন কিবান তানর আম্মারে লইয়া বিয়ার মাত লইয়া আইতা পারইন আমরার বাড়ি। তুমি খালি রাজি অই যাইও আব্বা, কোনো ধরনর সমস্যা করিও না। আচ্ছা, ঠিক আছে, আইতে দেও, আগে আমি দেখি। যততার পরেও, যতউ তোমার দোষ অপরাধ থাকে না, সবতার পরে তো আমার ফুরি। পানিত তো আর পড়ছো না, তোমারে তো আমি গাঙ্গো ভাসাইয়া দিতাম পারতাম না। বুঝাইতে পারছি? অয়। বাড়িত যাও, যাও। তুমিও আও তে আব্বা, কই যাইরায় এখন? আমি আইরাম গো মা, বাড়িত যাও। জি না, জি না, জি না, বিয়াই। বেটিয়ে কিতা আমার লগে লাগছইন নি? আমি গিয়া বেটিরে আনতাম। আমারে বেটিয়ে 4 আনারও দাম দেয় না রে বাবাই, বুঝছো নি? আমার সামনে আমার ফুয়ার লগে যেতা মনে চায় অতা ব্যবহার করলো, করিয়া আমার সামনে গেলো গি, আমারে 4 আনার দাম দিলো নি? অখন আমি গিয়া কেনে বেটিরে আনতাম, আমার কিতা ঠেকা লাগছে নি, হি? বিয়াই হুনউক্কা, বেটিন্তর অত রাগ বালা নায়, বেটির তেজে তেজ রে বাই রে বাই, বুঝছো নি? তার তেজর আগে টিকা দেয়, বুঝছো নি? বেটির যদি সংসার করার খেয়াল থাকে, তে বেটিরে কউক্কা আইতো বায় বায়, আমি গিয়া বেটিরে আনতাম পারতাম না। কারে গিয়া বায় বায় আনতে? তোমার বউরে বা, তোমার হউরে ফোন দিছইন। কইরা আমি বুলে গিয়া আনতাম। হ্যালো, আপনে কিতা কইন? আমার আম্মায় গিয়া আনতা? উল্টা তাই চুক মারাইয়া গেল, আমার মায় গিয়া আনতা নি? ইটা কুন ধরনর মাত মাতইন আপনে, কউক্কা চাইন? হে? অত জেং কেনে তাইর? গেছে যখন অলা বাপ হিসাবে আপনে রাখউক্কা ফুরিরে। তিলে মাতামাতি কিলা মাততাম? আর আনলাম না কিলা, তিনবারও তো আনলাম, তিনবারও গেল। ও হুনো, মায়ে বুলে মাতরায়, ফুয়ায় বুলে মাতরাম। অতা একটা কিতা যে কিতা কই। হুনউক্কা, আপনারারে আমরা বালা মুখে কইরাম। অত তেজ, অত তেজ দেখাইন না যেন আপনে। আপনার ফুরির দোষ। মনে কইলে আউক্কা, না কইলে নাই। আমার ফুয়ারও দরকার নাই আপনার ফুরির। অয়, অয়, কইরামু। পারলে কুনতা করিলাইন যেন। কিতা বেটা, ঠিক আছে না নি? কিতা ঠিক আছে আম্মা? তুমি লাই দিয়া দিয়া ভাইসাবরে নষ্ট করলায়। এই, কারবারি করো কারবারি, কিতা নষ্ট অইলাম রে? কিতা করিলিছি? হে? কিতা করছো তোমার মনো অয় না নি? তুমি আরো ফুরির লগে প্রেম কররায়, ঘরো বউ থইয়া, ফুরি থইয়া। ইতা কিতার লাগি? অখন বিয়া করমু, অখন বিয়া করমু। কিতা? বিয়া করিলিতায়? ফুরির ভবিষ্যৎ নষ্ট করতায়, নায় নি? ইগু কিতা মাত ইগু? ইগু আমরা পাঁচ না টানিয়া তিন না 13, হগুর পাঁচ টানে, কিতা ব্যাপার? টানবো না নি? ফেসার মাংস খাওয়াই দিছে মনে হয়। আমরা স্বপ্ন তো তারা ইগু ফেলে ধুলিস্যাৎ করি ফেলাইছে। কিতা গো ফেসার মাংস খাওয়াইলতা আমারে? হে? ফুরির আমরা খাওয়াইছি না, দেখতায় নায় নি? খাওয়াইছে। তুই দেখি লাগি যা। আমি দেখিলতাম কিতা? আমারও ভবিষ্যৎ নষ্ট কররায়, ফুরিরও ভবিষ্যৎ নষ্ট করবায়। তোর ভবিষ্যৎ ফুরির লগে প্রেম। তোর ভবিষ্যৎ মানে তোর ভবিষ্যৎ নষ্ট করলাম। নষ্ট অইলে কুনানো? আশ্চর্য। বিয়া করছো তুমি কুনানো? আমি কিতা বিয়া করতাম? আমার তো করাইয়া দিতায় অখন, তোমার করবার বয়স নি অখন? ধৈর্য ধর। উবা রে বাবা রে, এক গনিয়া মানষে দুই গনইন। বড় লোকর ফুরি, আচ্ছাড়া যাইতো নায়। কিতা রে ফুত, ইবাইকর খবর কিতা? না, ইবায় খবর বালা মাইজি। ইবায় ফাইনাল। ও তো কাইলকে কইনা দেখা যাইমুগি। পারলে কইও তার যাইতো। আর ইখানো গিয়া যদি নানি, ডাইনে বামে খেগলাইয়া মাতে, তে কইও যাইতো না। তে আমার লাগি কইনা দেখা যাইরা যখন, ইখান আগে কইলে তো। কিতা মাতস বে? কার লাগি কইনা? তোরে কে কইছে তোর লাগি কইনা দেখা যাইরাম? মাইজি, কিতা মাতে গো? তে তুমি তাইন কার লাগি কইনা দেখা যাইতায়? আমি বুঝলাম না বিষয়টা। মাইজি, মাতো না কেনে গো? তেরা মিয়ার লাগি বেটা। ওই যে ফোনে মাতে যে ফুরির লগে, ও ফুরির সয় সম্পত্তির অভাব নাই। সবতার মালিক আমার ফুড়ি। এক বাপর এক ফুড়ি যে, বুঝছো তো নি? ওই। এগুরে যে বিয়া করবো, মনে করো আমি বিয়া করলে তো সব সম্পত্তির মালিক আমি অইতাম, বুঝছো তো নি? এ অওয়া মানে তো তুইও অওয়া বেটা। বাদে তোর লাগি বালা জাগা থাকি দেখি আমি। ছি, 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 ছি। ভাইসাব, ফুড়ির ভবিষ্যৎটা কিন্তু নষ্ট কররায়, বুঝছো নি? নষ্ট কররাম না, গৌরব, তুমি বালা করি বুঝিয়া মাতরায় নি। কিলা কররায়? ফুড়িরে অখন বিয়া দেওয়ার বয়স। কয়দিন বাদে ফুড়িরে বিয়া দিতায়। অলান রুজি রোজগার করতায়, ইয়ে করতায়। না, অখন তুমি নিজে বিয়া করি দিরায়। আমার ভাই দেখরায় না। আমি তো যাইমুগি, আমি তো যাইবার লাগি বার অইছি। আম্মায় তো ফোনে মাতরা, অতার লাগি আমি আরে, কুন্তা হুনানি যাইতো না বে। আমরা চুপা চাপা করতাম অইবো। এ সবতাত বেড়া লাগাই দিবো, যে বাট লাগাইছে দেখরাম। হকলতাত বেশি মাতে, পাকনা গরু, পাকনা কুনানো। ওগো, কালকে গেলে এগুলো চোখে নিও না। না, না। বুঝছো? ওটা নেওয়া যাইতো না। এ ফেস লাগাইয়া কুনবা যাই কিতা করবো। আর সবতা আমরা ধ্বংস অই যাইবো গিয়া। ও বেটা, তারা মিয়া। কুন্তা খাইছে নি বেটা? এর মধ্যে তো কইলে না, মানে দেখতে কিলা লাগে? বাবারে, পুতুল সেই লাগে রে বাবা। শুভ আছে শাড়ি আর। ও দামান বেটা, ও বিয়াই, কিতা হবে? কে? দামান যে সাজিয়া উজিয়া কই যাও? ও। মেহমান বাড়ি, মেহমান বাড়ি। ও তো বিয়া করাত। বিয়া করাত? ও। কেনে রজব আলী ভাইর ফুড়ি কিতা অইছে? বিয়া করলা যেনে? আল্লার মাল আল্লায় নিছইন কি? ওই, ওই। ও কিতা কও? শুনলাম না তে। ইয়া আল্লাহ, মাইকিং করাইছি না তো। মাইকিং করাইলে না হুনতায়। হকলতা তোমার হুনা লাগতো না রে বা। শুভ কামো যাইরাম, তুমি বেড়া ছেড়া দিবা। দোয়া করিও আল্লাহ বেহেস্ত নসিব করতা। না, ইখান ঠিক আছে। এলাকার রজব আলী ভাইর ফুড়ি মারা গেল, আমরা দেখি শুনলাম না। ইটা কি জাত মাত মাতে গো মাইজি? এ? তুমি তাইন হুনলায় না করি, তো আমরা কিতা করতাম? ইলা তো বউতে হুনছে না, সবে হুনা লাগবো কিলা কুনু কথা আছে নি? অখন হুনছো দোয়া করো, বস শেষ, না কিতা গো? না, ইখান ঠিক আছে। দেখ চাইন, শুভ কাজো যাইরাম, কালা বিলাইয়ে যে পথ কাটলো। ইনো কালা বিলাই, ইনো কালা বিলাই পাইলা কই? ইয়া, বুঝাই কও। আচ্ছা, আপনে কুনবায় যাইতা? আপনার রাস্তা বাদে আপনে যাইতা। একটা মউতর খবর হুনছইন আপনে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন তো একবারও কইলা না। না, ইখান ঠিক আছে, শুভ কাজো যাইরা, তে ফুড়ি কই, নাতি গো কই? ও হুনছস নি? ফুড়ি কুনটার? কইয়া কইয়া বার করে। আসলে আপনারে কিতা কইতাম, ইটা কুনটাইয়া বার করার দরকার আছে? না, কুনটাইয়া বার করাম না, কই শুভ কাজো যাইরা। ও বাবা রে ভাই, কুনবায় যাইতায় যাও গিয়া। আমরা জরুরি কামো যাইরাম, তুমি নষ্ট করিও না। এখন তো ভাই। যেছা অউক দেনো, আমি তারে একেবারে টাইম দেই না। আচ্ছা, তো যাইগি, দোয়া করুন যেন। এই বেটা, আমরা দেরি অই যার আর। দেখোস না নি, রাস্তার মাঝে খাম্বার লাখান খাড়াই রইছে। আচ্ছা। ইগুরে হকলতা কওয়ার দরকার কিতা আছলো রে বাবা? ও রজব আলী ভাই, বাড়িত আছো নি? রজব আলী ভাই। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভালা আছইন? আব্বা তো ঘরো না। কিতা গো, তুমি এখনো বাঁচিয়া আছো নি? আমি বাঁচিয়া আছি নি মানে? বেটানু কইলো তুমি মরি গেছো। মরি গেছি? অয়। আমি মরতাম কেনে? আর কে কইছইন? তো বেটায় কইলা, দামান বেটায় কইলা, তুমি বলে মরি গেছো। মুঙ্গা বেইমানের বেইমান, বেখাইছলতর বেখাইছলত, কিতা কইছে? আমি মরি গেছি, আমারে মাটি দিলাইছে। আমি মরলে তো হে আদায় পায়। আদায় পাইছে না বেটি, তুমার কপাল ফুটছে। আমার কপাল ফুটছে? আমার কপাল ফুটতো কেনে? না, বেটায় দেখলাম বিয়া করাত যার। বিয়া করাত যাইরা? অয়, অয়। ডাকাতি, ডাকাতি, হে? মাইনষের টাইন গাইয়া গাইয়া ফিরে উঠি আমি মরি গেছি, আর মরি গেছি কইয়া তাইন বিয়া করাত যাইরা। অয়, অয়। আব্বা, ও আব্বা, দেখি যাও তুমার দামান, আব্বা, আব্বা, আইরাম। দেখি যাও তুমার দামান্দে কিতা করছে, হুনি যাও। কিতা অইলো, শাইলা? মাসুম, কিতা রে ভাই, ভালা আছো তুমি? অয়, ভালা আছি। আইলাম তো এক দরকারে তুমার গেছে। আমার গেছে দরকারে? আব্বা, তুমার দামান্দে বিয়া করাত যাইরা। দামান্দে বিয়া করাত যাইরা? কে কইছে তোরে? অউ তো চাচায় কইলা। কিতা রে মাসুম? অয়, অউ তো দেখিয়া আইলাম বিয়া করাত যার বেটা। দূর, বেটা কিলা বিয়া করাত যাইবো রে? বেটার বউ আছে, বাচ্চা আছে, কিতা কস না তুই, বা ঠিক আছে না? বেটা ইলা বিয়া করাত না, তুই ঢং করে আই আমার বাড়িত আইয়া, হে? আব্বা, চাচায় আমার লগে ঢং করতা কেনে? তান লগে কিতা আমার ঢঙ্গের সম্পর্ক নি? বেটায় কইলো বউ মরি গেছে, এলদায় বিয়া করাত যাইতো। কিতা? বেটা তোর গেছে কইছে না, আমার ফুড়ি মরি গেছে। ঢং আইছে নি বেটা, আমার ফুড়ি মরি গেছে। দেখছো নি আব্বা, আমি তুমারে কইছলাম না নি উঠিয়া, কুন বেটির লগে ফোনে মাতরা, অউ যে বেটির লগে ফোনে মাতরা, অউ বেটিরেও বিয়া করাত যাইরা তাইন। তার লাগি তাইন উঠিয়া কইছইন আমি মরি গেছি, আমারে মাটি দিয়া অউ বেটিরে গিয়া, ইতার লাগি তো আব্বা, যখন আমি উঠিয়া তাইনরে উঠিয়া কইছি আমি আমার বাপর বাড়ি যাইরাম গিয়া, আর আইতাম না, তাইন আমারে কইন যাইবার আর আনাত যাইতাম না। মাই গো, বেটা চান্স পাইছইন, তুমি হরবারে তানর পেটো পেটো আছলো ইকা। বুঝছি আব্বা, আয় পয়লা তো কইছলাম মনো কর তুই একটু মনো কর বেশি মাতিলিছস, এর লাগি বেটা রাগো। অখন দেখরাম কিতা চাইয়া, যে বেটা মানে তোরে দিয়া আধা বেলিছে, বিয়া করা যাইব কি? ইলা আব্বায় ছাড় দিতাম না। বেটারও ধরমু, বিয়াইনরেও ধরমু। আমিও ছাড়ি দিমু নি, আমিও তো ছাড়তাম না উঠিয়া। আমিও আম্মারে জিকার করতাম যে তাইন ইলাখান মত দিলা কিলাখান তানর ফুয়ারে বিয়া করার, মত দিলা কিলাখান তানর ফুয়া তানর সামনে দি বিয়া করার। আমার শিয়ান একটা ফুরি আছে, ওগুর ভবিষ্যতর কথা চিন্তা করতা না। ও যে তাইন আরোখান যে বিয়া করবা, মানষে কিতা কইবো? বেটাও ও বয়সে মানে ভীম রতি ধরছে, আমার নাতিন শিয়ান তো, তাইন বিয়া করবা। বিয়ার সাধ মিটাইলে মু বাবা দি ডঙ্গ আইছো নি আমার লগে। আচ্ছা, তে ইনো না মাতিয়া, হুনো যাও, নয়া বউ নু ঘরো আইবো। ওই রে ভাই, তুই ঠিক কথা কইছস। এবার দিশাইলা, আমার লগে আগে গিয়া বিয়া আটকাইতাম অইবো, নাইলে কিন্তু হতিন ঘরো আইয়া আনলে তুই কুন্তা মাততে পারতে নায়। আয় আমার লগে আয় না। কিতা মাততাম পারতাম না আব্বা, হে? বউ বাচ্চা থাকা সত্ত্বেও তাইন আরোখান বিয়া করিয়া বেটিরে ঘরো তুলি লইবা, আর আমি কিচ্ছু মাততাম পারতাম না, তানরে আমি জেলর ভাত খাওয়াইমু। তুমরা জেলর ভাত খাওয়াইবা না পানি ভাত খাওয়াইবা, ও তুমরার ব্যাপার। আর হুনিয়া আইলাম, তুমরার ফুরি আসলেও মরছে নি। আসলে তো দামানিগু বহুত বড় খারাপ। বুঝছি রে ভাই। ভাই। আচ্ছা রে ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, তুই যা। ও দিশাইলা। ও তুই রেডি হয়, দেখ। কিতা আব্বা রে, তুই তো মহিলা খান যাই। আও। ওলা খান। তো দরজা লাগার, আমি গরু গরু দরজা লাগাই। ওই, বারো, বুঝে বারো। আয়। তোমার তালা মার। বিয়াইয়ে দেখলাম খাওয়া দাওয়ার মধ্যে বাছাবাছি কররা। আমরা তো আর হিলাখান আপনারার লাখান স্বাদ করি রানতাম পারি না। বুঝছইন নি? ও মনে হয় খানি একটু বেমজা অইছে। ইতা কইন বিয়াইন, ও এক মাত মাতলানি খুব কাজ লাগে। কত মজা তরকারি অইছে। হায় রে হায়। এই যে চিতল মাছ রাইনছইন, ইগুর মাত আমি আজীবন না। খুব মজার তরকারি রাইনছইন বিয়াইন সাব। বুঝলাম না, আব্বায় খাইলা খাংলা মাছ দি, চিতল মাছ কই দিলা? আব্বা একটু বাড়াইয়া মাততো, আর দিলে তাল কই। ও, বিয়াইন সাব, বইতাম না, বুঝছো? বাক্কা সময় তো বই গেলাম, উঠি যিতাম অল্প বই। আল্লাহ বাদে আপনারা তো আমার ফুরিটা সমঝাইয়া গেলা, আমার ফুরিটারে খিয়াল রাখবা বইন, বুঝছো? ফুরিটার কেনে জানি বইন সংসার করতে পারে না, বিয়া অয় ঠিক, কিন্তু সংসার অয় না। মন খারাপ করবা না, আমরা মা বাপ, ইবার সংসার অইবো। মা বাপে দোয়া করলে বাচ্চা কাচ্চার সুখ শান্তি অয়, আর মা বাপর দোয়া কুনু সময় ব্যর্থ যায় না। জি, জি, ইখান ঠিক কথা কইছইন বিয়াইন। মা বাপর দোয়া কুনু সময়ও বিফলে যায় না, মা বাপর দোয়া কামো লাগে। জি, জি। আচ্ছা, যাই হোক, বিয়াইন সাব, ইয়ো কিতা, ও, আর বইরাম না, উঠি যাই। উঠি যিবা গিয়া, আমার এখান কথা, ওই যে, ওই, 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 মাত্র। ওই যে পিকআপর কথা কইছিলা, আলহামদুলিল্লাহ, পিকআপ আমার ঘরো আইলে, আমার বৌমা, আমার ফুয়া সুখে শান্তিতে ঘর করবো, ইনশাআল্লাহ। বিয়াইন সাব, আমি যখন মুখ দি কইছি, পিকআপ ইনশাআল্লাহ সপ্তাহ ভিতরে পাইবা। বুঝাইতাম পারছি। আমি যা কই অন্তত তা করার চেষ্টা। ইয়ো দেখলাম না, আমার পুতরা বেটারে। ফুটবল খেলা। সারা দিন খালি খেলার সিজন আইছে, আর খালি আর বন্ধু বান্ধব আড্ডা। ইয়া। আর খাইয়া দেয় কুনু কাম নাই। শুনুন, আপনারা বাড়ি নিতামও পারি না। আমরা যুগ আসলো কাবাডি খেলা। হায় রে হায়, খেলা খেলাইছি বিয়াইন। আও, আও। ও তো ভাই। এরে, এখন গেলে না, ওকে খেয়ে আইছুন। ও তেরা মিয়া, ও তেরা মিয়া। কি খাবার দাও গো ভাই, তুমি খাবার দাও। ও পুত, আমার যে বাথরুমে দোসরা রে বা, তুই খাবার দে আইয়া। আরে। বোকা, বোকা। বউকা। আমরারে দেখে কিতা আপনার বাথরুমে ধরিলিছে নি? ইয়ে মানে। এরা কেরা, পুতরা বেটা, এরা কেরা? ভাবি, ভাতিজি, তালই। ভাবি, ভাতিজি, তালই। তোমার কোন ভাইর বউ রে বাবা? যে ভাই আপনার ফুরি বিয়া করছইন, ও ভাইর বউ। এ? মানে? ই কিতা কও বেটা? আব্বা। তুমি কিতা আমার লগে তালইর লগে ঢং করো নাকি? আমি কেনে আপনার লগে ঢং ই বেটি তো নাই, মারা গেছইন। মারা গেছইন, অখন আইলা কই থাকি? আমি মারা গেছি নায় নি? আমারে মারিয়া তাইন নয়া কইন্যা ঘরো তুলছইন, অউ নি নয়া কইন্যা? অয়, আমি নয়া কইন্যা। কেনে, কিতা অইছে? দুনিয়াত কিতা গো বইন বেটাইন পাইছলায় না নি? হে, আর কিতা বেটাইন আছলো না নি? আকাল পড়ি গেছলো নি বেটাইনতের যে আমার জামাইর গলাত আইয়া ঝুললায়? কিতা? আমি আইয়া তোমার জামাইর গলাত ঝুলছি? আব্বা, ইতা কিতা মাতইন তারা? উবা বেটি মাতিস না, আব্বারে মাততে দে। বিয়াইন সাব, কিতা কুনতা বুঝলাম না। আপনে কুনতা মাতইন না, আপনে অনো জিম ধরিয়া বইতা আছইন, আর আপনার ফুয়া দৌড় মারি গেলাগি ঘরো। বিষয় কিতা? আপনারা কইলা আপনার ফুয়ার বউ মারা গেছে। আপনার ফুয়ার বউ মারা গেছে কই আপনার ফুয়ারে বিয়া করাইলা। তে মরি গেছে তে এই লাশ উঠি আইলো কিলা? এই মহিলা আইলো কিলা? আমার ও কথার জবাব দেউক্কা। তাইন কিতা জবাব দিতা? তান জবাব দেবার কুনতা আছে নি? এইন অইলা গি আস্তা একটা লুভি। তাইন যদি ঠিক থাকতা, তে ফুয়া অতটুকু লোভ করলো না, না বিয়া করাত গেল না। আচ্ছা, যা বুঝার বুঝিলিছি। আমি যা বুঝার বুঝিলিছি। আমার দামান্দে অখান তনে উঠিয়া দৌড় মারি যে সময় ঘরো গেছে, অউ সময় আমি বুঝিলিছি বেটার মাঝে গন্ডগোল আছে। ও বেটা, দামান বেটা, ও ভাই, বারইয়া আও চাই। এ শাইলা, ডাক দে না তুই। বারইয়া আইবায় না আমি আইতাম? আমি আইলে কিন্তু বিরাট অসুবিধা অইযিবো রে বাবা। জি আব্বা। তারা ইটা কিতা কয়? আমার কথার জবাব দেও তুমি। আপনে এখনো বুঝরা না নি? আমার ভাইয়ে আর মায়ে সম্পত্তির লোভে, গাড়ির লোভে আপনার ফুড়িরে বিয়া করছইন। কিতা কইলা? হাছা নি বে? আপনারারে তো খুব বিশ্বাস করছিলাম, খুব বিশ্বাস করি আপনারার গেছে আপনার সংসারো আমার ফুড়ি দিছিলাম। আর ওটা নি বিশ্বাসর ইয়ে দিছইন আমারে প্রতিদান। ছি, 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 ছি। অত বড় বেইমানি আমার লগে, অত বড় প্রতারণা আমার লগে। অউ নি তুমি বালা মানুষ, অউ নি তুমি বালা মন মানসিকতার মানুষ। তো অউ নি তুমি আমারে মন থাকি বালা পাইছলায়, বালা পাইয়া আমারে বিয়া করছিলায়। তুমার বউ আছে, অথচ তুমি আমারে কিতা কইছো? তুমার বউ মারা গেছে। কেনে বেইমানি করলায় আমার লগে? কিতার লাগি আমার জীবনটা নষ্ট করলায়? চাইস না, চাইস না আমার মুখেদি। কেনে দুইটা জীবন নষ্ট করলে, হ্যাঁ? লগে লগে আমার বাচ্চাগুতার জীবনটাও নষ্ট করলে। বাচ্চা? এগো। আব্বা। আব্বারে কিতা? সব ভুল তুমার। তুমি মানুষ চিনাত ভুল করছো। ওই আব্বা, তুমি ঠিকই কইছো, সব ভুল আমার। আমি আমার ভুলর প্রায়শ্চিত্ত এখন করমু, অউ মুহূর্তে করমু। যে মানুষটারে আমি বিশ্বাস করছিলাম, হি মানুষটা আমার বিশ্বাস ভাঙছে। এখন অউ মুহূর্তে আমি হি মানুষটারে ছাড়মু আব্বা। এমনেও তো আমার সুইট লাগে, বিয়া অয় সংসার অয় না। বইন গো, তুমি আমারে ভুল বুঝিও না, আমার আব্বারেও তুমি ভুল বুঝিও না। বিশ্বাস করো, আমরা কুন্তা জানতাম না। সব দোষ তুমার জামাই আর তুমার হরে। তারা আমরারে উল্টা কইছইন তুমি মারা গেছো, তুমি জীবিত না, যার কারণে আমি তানরে বিয়া করার লাগি রাজি অইছি। অউ নি তুমি সাদ্দামর লগে ফোনে মাততায়, কি লাভটা অইলো কও চাই? এমনেও একটা মেয়ের কলঙ্কর দাগ লাগে, এর মধ্যে আরো দিছো দাগ লাগাইয়া। বিশ্বাস করো, আমি লোভো পড়ি গেছিলাম। আর আমার মার লগে যখন পরামর্শ করছি, তো তাইনও আমারে সাপোর্ট আরো বেশি দিছইন, দিয়া আমার লোভটারে আরো বাড়াইয়া দিছইন। আল্লাহর ওয়াস্তে মাফ করে দেও না। আমার কাছে মাফ চাও কেনে? যার ক্ষতি করছো তার কাছে মাফ চাও। বেইজ্জত। দেখউক্কা, আমি জানিয়া হুনিয়া একটা ভুল করি দিছি, আল্লাহর ওয়াস্তে আপনারা আমারে মাফ করি দিলাইন না। আর মাফ চাইয়া কিতা অইতো রে বাবা? মাফ চাইয়া সকলতার সমাধান অইছে। সকল দোষ তো মোবাইলর, সকল দোষ মোবাইলর আর পরকিয়া। তুমরা বিয়া শাদি করি লিছো, তুমরা ই ফোনো টোনো মাততায় কেনে রে বাবা? মাতিয়া নিজে কেনে জঞ্জালি অইতায়, সংসারো কেনে অশান্তি সৃষ্টি করে। সংসারে অশান্তি তৈরি করার দরকার আছে, আর দুইটা মানুষর জীবন নষ্ট করার দরকার আছে? আচ্ছা, যাই হোক, আমার ফুড়িয়ে যখন কইলিছে এই সংসার করতো না, আর দ্বিতীয়ত অইলো আমারও মত নাই ই সংসার আমার ফুড়িরে রাখা, আমার ফুড়িরে লোক ঠিক আছে। দেখউক্কা, তাইন ভুল করউক্কা আর যা করউক্কা, সবতার উপরে তো তাইন আমার জামাই। এখন একটা ভুল করিলাইছইন, ইটা তো আমরা সংশোধন করা লাগবো। এক ঘরো কিতা দুই হতিন থাকে না নি, ইলাখান তো অহরহ থাকের মানুষ। আমরা না হয় মিলেমিশে থাকলাম। বইন গো, তুমি বিষয়টা যেলা সহজভাবে কইরায়, চাইলেও ইলা সহজভাবে করা যায় না। হতিন হতিনও থাকে, চাইলেও মিলেমিশে থাকা যায় না। সবচেয়ে বড় কথা, যে মানুষটা আমার লগে বেইমানি করছে, হি মানুষটার লগে আমি কিলা সংসার করমু? থাকউক না, আমি বদনামি বদনামিও থাকি যাই, আমার বিয়া অয় সংসার অয় না।